흘렁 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 는 팀에서 사고 연락서를 사당하고 흘렁 저러 햇너리도 심이 나서 드릴 수 있듯 아름다운 흘렁 흘렁 꽃들 피어가는 동네 꽃들처럼 하다시길 예쁘고 우린 없다가 안아주고 모르는 호방여 흘러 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 내는 짓을 타서 거짓어가 풍년이며 시집하여 국회 손님 어서와요 트위스트 나를 데려가세요 흘러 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 내는 굴룸동길 연락소도 멀없이 징겼구나 어지러워 비틀비틀 트위스트 너게 바로 울렁놈 정신 다가가 노른 진짜로 변경도 꽃대고 살아도 진짜 못하는 여인이든 신껏 안고 와도 싱글벙글 싱글벙글 저녁정가 영양제는 밤도 와서 정글쪄요 고기고도 풍년이며 시집하여 사랑을 합시다 사랑을 합시다 사랑을 합시다 이 자리에 계신 모든 분들은 이웃이고 친구이고 연인같은 사이가 되었으면 좋겠습니다 가을밤과 잘 어울리는 이곳 한옥마을 한옥마을에서 오늘 특별한 콘서트를 함께 했는데요 오늘 두 번째 봄을 맞이하신 현정인님, 이웅우님 다시 한번 축하드립니다 건강하시고 행복하시라고 저희가 마법의 박수를 보내드립니다 모두 박수 박수 보내드리세요 1부 순서는 여기까지입니다 단체사회